ఇంట్లో ఫ్రిడ్జ్ ఉండి కూడా పని చేయట్లేదని బాధపడుతున్న ప్రతి ఒక్కరు ఈ రీల్ సేవ్ చేసుకొని పెట్టుకోండి. ఫ్రిడ్జ్ రిపేర్ చేపిద్దామంటే వేలకు వేలైతే బిల్ వేస్తారు. సో మీరు ఒకవేళ అట్లాంటి టెన్షన్ తీసుకోవద్దు అనుకుంటే డైరెక్ట్ మన ఎస్వి ఎలక్ట్రానిక్స్ వాళ్ళని కాంటాక్ట్ అవ్వండి. ఎందుకంటే మీరు హైదరాబాద్ మొత్తంలో ఎక్కడున్నా సరే జస్ట్ 350 రూపీస్ మాత్రమే విజిటింగ్ చార్జెస్ తీసుకొని మీ ఇంటికే వచ్చి మీ ఇంట్లో ఉన్న ఫ్రిడ్జ్ కి ఎట్లాంటి రిపేర్ ఉన్నా సరే చాలా తక్కువ ప్రైస్ కి చేసి పెడుతున్నారు భయ్యా. ఈ ఫ్రీజర్ సరిగ్గా పని చేయకపోయినా సరే ఫ్రిడ్జ్ లో ఏమైనా ఐటమ్స్ పెడితే కూల్ అవ్వకున్నా సరే ఎట్లాంటి ప్రాబ్లమ్స్ ఉన్నా సరే పర్ఫెక్ట్ గా వర్క్ అయితే చేసి పెడుతున్నారు. ఎందుకంటే వీళ్ళకి ఇదే ఫీల్డ్ లో 20+ ఇయర్స్ ఎక్స్పీరియన్స్ ఉంది కాబట్టి. గుర్తుంది కదా ఇప్పటి నుంచి ఫ్రిడ్జ్, ఏసీ, వాషింగ్ మిషన్, గీజర్, మైక్రోవేవ్ ఇట్లా ఏ హోమ్ అప్లయన్సెస్ రిపేర్ ఉన్నా సరే స్క్రీన్ పైన నెంబర్ కి అయితే కాల్ చేయండి.